안녕하십니까, 노경보입니다. 오늘은 천식으로 고생하셨던 분을 한번 만나보겠습니다. 예예. 역류성 식도염으로 인하여 천식이 있어서 차를 드셨는데 그렇죠. 좀 예. 드시고 어떠신가요? 그때 2월 달에 제가 기침이 너무 심해가지고 여기 왔으니까 예. 그때는 이제 기침의 시작은 역류성 식도염 때문에 시작을 해가지고 병원에 가니까는 대학병원에서는 천식이래요. 기침만 한 제가 11월 달 그러니까 11월 달, 12월 달, 1월 달, 2월 달 한 거의 4개월을 하다가 약을 먹고 닌겔을 맞고 했는데도 안 멈추는 거예요. 갖고 아시는 분이 이제 녹용보차 가면 거기서 얘기하는 거를 들어보고 먹고 싶으면 먹고 말고 싶으면 말아. 그 내가 그럼 하도 가자고 하니까는 너무 멀어서 고민하다가 그래도 이것 때문에 잠을 못 자니까 그래갖고 이제 차 타고 이제 오게 됐죠. 그래 와가지고 그때는 어쨌든 간 나는 기침이 닌겔 맞아도 안 되고 약 먹어도 안 되니까 갖고 알았다 이러다가 사람 죽겠더라고요. 그러니까 기침 때문에 잠을 못 자니까 너무 힘들었거든요. 갖고 원인은 그러니까 병원에서는 역류성 식도염이라는데 그러면 식도염이 맞다면 그 약을 먹으면 나아야 되는 거잖아요. 근데 안 나. 끊임없이. 그러니까는 그 다음부터는 그 약이 안 들으면서 그 다음에 어떻게 됐냐면은 누워서도 못 자는 거예요. 숨이 차갖고 못 자는 거예요. 그래갖고 아 이건 다른 원인이 있을 것이다. 그래갖고 이제 혹시나 폐에 이제 그때는 제가 3차 주사를 맞고 또 조금 안 좋았거든요. 그래갖고 이게 또 그 주사 코로나 주사 때문에 그런가 싶어서 이제 또 병원을 갔거든요. 그 폐사진이니까 아무 이상 없어요. 그래갖고 그러니까는 3군데를 찍었거든요. 폐사진 이제 잘 찍는다는데 그다음에 판독 잘 안 한다는데 그 여러 군데를 갔거든요. 갖고 거기서는 아무 그게 안 나오고 그래갖고 안 나올 때는 사실 뭐 엑스레이 사진으로는 잘 안 나오니까 갖고 대학병원 가갖고 이제 뭐 폐기능 그거 촬영하는 게 있더라고요. 그 50만 원 주고 또 촬영을 했네. 그래갖고 하니까는 자기네들은 뭐 그걸로는 일단은 그 천식이라고 판정을 내리더라고요. 일주일분을 받고 3일을 딱 먹었는데 어떻게 되냐. 첫날에 어지러웠고 둘째 날에는 기침이 멈췄는데 강제로 꽉 잡아놓은 듯한 그런 느낌으로 하고 이거는 낫는 느낌은 아닌데 일단 기침을 안 하니까 그렇다고 이게 누워서 잘 수 있는 건 아니었어요. 그래갖고 그냥 이제 앉아가고 겨우 그냥 그러니까 뭔가 모르게 깝깝하면서 이제 그냥 그렇게 있는 상태였거든요. 그래갖고 3일째 딱 되니까는 소변이 딱 끊기더라고요. 그래갖고 와 이거는 소변이 왜 끊기지 하고 물을 내가 그동안 그러면 기침하고 막 이래 힘든다고 물을 못 마셨나 했고 물을 또 강제로 막 먹었어요. 약이 너무 독한가 이래갖고 물도 뭐 마셔보고 막 이랬는데도 안 되는 거예요. 갖고 아 이 약은 내가 더 먹으면 죽겠다라는 생각밖에 안 들더라니까. 그래갖고 거기서 일단은 대학병원에서 지어준 약은 제가 강제로 멈추고 흡입기도 멈추고 그래갖고 이제 가자 하니까는 좋다. 그래 이래 죽나 저래 죽나 막 잠 못 자도 사람이 죽을 것이고 안 먹어도 죽을 것이고 기침하다가도 죽을 것이고 어쨌든 나는 죽을 것 같으니까. 네. 그러니까는 이게 지금 이제 그때도 이제 그 설문지에 얘기했었던 그 지문주로 체크했을 때 정확하게 이제 5대5로 나오는 거예요. 이제 역류성 식도염인지 천식인지 딱 갈림길이 5대5래 갖고 정확하게 내릴 수는 없으니 일단은 기침의 시작은 역류성 식도염이니까 차를 먼저 먹어보자라고 얘기를 하셨거든요. 그래갖고 그거를 한 보름치를 먹고 근데 먹고 나서는 기침은 확확 줄기 시작했어요. 갖고 그러면은 역류성 식도염이 맞구나. 그러면 이 차도 그러면은 역류성 식도염에 대한 그게 이제 맞다라고 생각하고 아 그러면 이거 계속 이렇게 복용하다 보면 괜찮아지겠다. 갖고 일단은 기침이 주니까 훨씬 낫다. 근데 누워서는 못 자는 거예요. 갖고 와 기침은 멈춰서 어떻게 숨은 조금 어떻게 여기 왜 기침을 너무 많이 하니까 여기가 아프는 거예요. 여기가 아파가지고 이게 뭐 꼭 공기 찬 것처럼 아프니까는 기침을 안 하니까 이거는 조금 덜 아픈데 누워서 못 자니까는 아 이건 또 뭐지 이래갖고 그러면 어떡하지 이래갖고 다시 두 번째 방문했을 때 그때 아마 청기비라는 천식 그
차로 따뜻하게 주셨던 것 같아요. 그래갖고 그거 한 잔 먹고 나니까는 갖고 이게 좀 이게 싸한 느낌 갖고 그런갑다라고 괜찮은데 이라고 그러면은 어떡하지라고 그러면은 되게 기침 날 때 이거를 먹어라 하고 청기분 따로 챙겨 주셨거든요. 대비차를 끊고 3일 있다가 전화해가지고 이걸 내가 기침이 심한데 먹어도 돼. 그러면은 먹어라. 이라고 허락 받고 제가 따뜻하게 갖고 딱 먹었거든요. 그러니까는 이게 조금 편안해. 기침은 그때는 모르겠고 너무 정신이 없어갖고 편안해지더라고. 그 다음에 또 한 2, 3일 있다가 또 기침이 나서 또 청기비를 정말 따뜻하게 따끈따끈하게 갖고 먹었거든요. 그러니까는 그때 여기 폐라고 해야 되나? 이게 슥 열리는 느낌이 들더라고. 그래갖고 내가 그러면은 대비차보다는 청기비가 더 나을 수도 있다. 그러면은 기침할 때 한번 내가 더 요거를 한번 확인을 더 하자. 이래가지고 내가 한 일주일 있다가 또 기침이 막 나려고 이래서 내가 또 그때도 따뜻하게 데펴가지고 또 한 번을 먹었거든요. 그러고 나서는 이게 확실히 좋더라고요. 한 번 시작하면은 1시간 반 정도를 기침을 하거든요. 숨도 안 쉬고 진짜. 그러면은 이게 폐쇄성이 있기 때문에 꽉 조여가지고 숨을 못 쉬어요. 내가 쉬고 싶어도 못 쉬어요. 근데 내가 집에서는요, 기침 시작할 때 따뜻하게 해가지고 청기비를 딱 먹으면요, 이게 확 열려요. 내가 갖고 이것만큼 대단한 건 없다. 이래갖고 내가, 진짜 내가 먹을 때 진짜 감사합니다 했어요. 이게 확 열리고 기침이 그 자리에서 내가 딱 잡아요, 이게. 그러면 나는 그러면 천식이구나. 근데 우리가 보통 전부 다 천식 환자들이 전부 다 병원에 누워 있잖아요. 호흡기 꽂고. 진짜 모든 사람, 천식인 사람들이 조금 이걸 좀 널리 알릴 수 있는 방법이 없을까? 진짜 안타까운 마음으로 진짜 나 먹으면서 이게 딱 잡힐 때마다 감사합니다 이러면서 먹는다니까요. 너무너무 좋아요. 저는. 감사합니다. 인터뷰 응해주셔서 감사합니다. 이분 말고도 수많은 사례자들의 후기가 노경보차의 밴드에 있습니다. 노경보차의 밴드에서 후기들을 확인해 보세요. 감사합니다.